전자레인지에 빵 데우면 눅눅하고 맛없었죠? 이것 하나만 알면 갓 구운 빵처럼 바삭하고 촉촉해집니다. 전자레인지는 음식의 수분을 증발시켜 눅눅하게 만듭니다. 빵을 데울 때 중요한 건 수분을 보충하고 균일하게 열을 전달하는 겁니다. 수분을 보충해야 빵이 촉촉해지고 균일하게 열을 줘야 겉은 바삭해집니다. 전자레인지에 빵을 넣기 전 물에 적신 키친타월로 빵을 감싸주세요. 그리고 10에서 15초만 돌려주세요. 물에 젖은 키친타월이 수분을 공급해 빵을 촉촉하게 만들고 빠르게 가열된 수증기가 빵 전체를 골고루 데워줍니다. 이제 눅눅한 빵은 버리지 마세요. 이 작은 팁 하나가 당신의 빵을 갓 구운 빵처럼 맛있게 바꿔줄 겁니다. 오늘 아침부터 바로 시도해보세요.